실제 사례를 재구성한 내용입니다. 늦은 밤 잠을 뒤척이는 아내. 원인은 바로 남편의 심한 코골이 아이고, 때문입니다. 저 괴롭죠. 부장님, 결국 잠에서 깨고만 아내. 요즘 왜 이렇게 네가 코를 골지? 임시 방편으로 남편의 코를 잡아보지만 남편의 코골이는 멈출 줄 모릅니다. 아, 안 되겠다. 나가서 자야지. 아, 괴롭죠. 네, 다음 날 아침 간밤에 무슨 일이 있었냐는 듯 남편은 개운하기만 한데요. 반면 소파에서 쪽잠을 자고 있는 아내. 침대 놔두고 여기서 잔 거야? 말이라고 해요. 당신 코곤 소리 때문에 잠을 잘 수가 없어. 내가 코 심하게 골았어? 당신 요즘 살이 쪄서 더 그런가? 운동 좀 해요. 제 내가 이야기 시간이 같습니다. 어딨다고 그래. 회사 일 때문에 피곤했나 보지. 미안해. 최근 살이 찌면서 남편의 코골이가 더욱 심해진 듯한데요. 그날 밤 여보, 얼른 자자. 뭔가를 들고 온 아내. 그게 뭐야? 뭐긴 귀마개지. 내 귀를 막아야지. 당신 코를 막을 수 잠을 못 없잖아. 주무셨나 봐. 내가 그렇게 다크서클이. 심하게 코를 골아? 아, 나 진짜 잠 진짜, 못 아유, 잔다니까. 피곤해 보인다. 네, 미안해요. 아내 같지 않네요. 귀마개 하고 오늘은 아내가 꼭 숙면을 취했으면 좋겠는데요. 네. 자, 그날 새벽 귀마개를 뚫고 파고드는 남편의 어마무시한 소용이 코골이. 없어요. 소리는 정말 귀마개도 소용이 없네. 그냥 진동도 온다니까. 여보, 어? 잠 좀 자자. 잠 잘 자고 있는데 아니 무슨 일이야? 나 진짜 잠 못 자겠단 아하, 말이야. 잠못 자죠. 나 밖에 나가서 잘 테니까 그렇게 알아. 아니 내가 뭘 어쨌다고 그래? 아이씨. 아내의 짜증에 남편은 억울하기만 합니다. 누구세요? 이웃 주민이 찾아왔습니다. 잘 지냈어? 우리 집에 과일이 들어와서 좀 나눠 먹으려고 가져왔어. 아이 뭐 이런 걸 나눠주고 그래요. 고마워요. 얼굴색이 왜 이렇게 안 좋아? 무슨 일 있어? 요즘 남편이 코를 하도 골아서 잠을 못 자서요. 요새 우리 남편도 코를 어찌나 골던지 나도 한참 힘들었어. 그래서 병원에 가라고 했지. 병원에서 치료받더니 요즘은 코 안 골던데? 괜찮아요. 어머 병원. 그래요? 나도 병원 가보라고 해야겠다. 잘 말해봐. 나 간다. 아, 네 가세요. 수면 부족으로 눈에 띄게 어두워진 아내의 기세. 잠을 못 잤으니 잠이 보약이라는데. 그날 저녁 여보 나왔어. 응? 당신 어디 아파? 왜 여기서 자고 그래? 당신 때문에 못 자니까 낮잠이라도 자야지. 미안해. 미안해할 게 아니라 옆집 아줌마가 그러는데 병원 가서 치료받으면 코골이도 좋아진대. 우리 한번 치료 받아보자. 요 며칠 피곤해서 그런데 왜 그래? 병이 있는 것도 아니고 치료는 무슨 치료야? 코골이도 병이지. 병원 가서 치료 한번 받아보자. 방법이 귀마개도 있다며. 내가 코 안 걸도록 노력할게. 노력한다고 병원 되는 게 가서 치료받으면 괜찮다는데 왜 고집이야? 병원 가서 코골이 때문에 왔다 그래? 아 네. 병도 아닌데 아 창피하게 어떻게 그렇게 해? 창피하다. 에이씨. 병원 치료를 극구 거부하는 남편. 아, 저 사람이 진짜? 부부의 갈등이 심해지는 가운데 찾아온 아침. 아내가 어디로 간 걸까요? 팍팍 써야죠. 여보. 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 결국 다른 방에서 잠을 잔 아내. 네. 여보. 여기서 뭐해? 어쩔 수 없죠. 저 얼른 방으로 가자. 나 당신 코곤 소리 때문에 안 되겠어. 안 돼. 나는 여기서 잘 테니까 당신은 혼자 침대에서 자. 뭐? 각방을 쓰자고? 우리가 싸운 것도 아니고 무슨 문제 있는 것도 아닌데 왜 각방을 써? 당신 코곤 소리 때문에 잠을 못 자겠다고. 저기 정 그러면 수면제를 먹어보는 거 어때? 아유, 뭐? 아유, 자꾸 아내한테 당신이 그런 거를 문제인데 왜 나한테 수면제를 그런 걸 먹으래? 강요합니까? 당신이 이 워낙 사람이. 예민하니까 그렇지. 당신 코곤 소리가 점점 심해지는 건데 왜 내 탓을 해? 네. 별것도 아닌 거지 왜 각방을 쓰냐고. 아하. 아니 치료도 안 받겠다. 각방도 안 된다. 나보고 어쩌라고? 나 당신하고 못 살아.
남편의 심한 코골이 정말 이혼 사유가 되는지 아이고. 알아봅니다. 코골이 이혼. 근데 제가 코를 굉장히 많이 골아서 네, 저는 각방을 쓴 지 몇 년 됐어요. 저도 이- 남일 같지가 않아요. 코 고세요? 아니야, 저희 남편이 이거라서. 아, 남편분께서. 예. 또 뭐 요거 때문에 고민하시는 분들 굉장히 많아요. 저 같은 경우는 이제 네. 아내가 미안해서 그냥 따로 자겠다라고 하고 따로 자고 있는데 일단은 근데 이런 문제로 이혼까지. 그 정신적 고통을 겪는 분들이 굉장히 네. 많은 것 같습니다. 변호사님 실제로 꽤 많으시죠? 오히려 많습니다. 네. 많을 것 같아요. 실제로 제가 상담한 케이스 중에서도 이 코골이라든지 이 수면 습관 때문에 정말 괴롭다. 이걸로 네. 부부싸움이 커져서 이혼하고 싶다. 이런 경우도 많고요. 실제로 한 신문사에서 조사해 봤더니 부부 10쌍 중 6쌍이 수면의 질을 위해서 각방 또는 각 침대를 쓰고 있다고 합니다. 아, 열 쌍중 6쌍. 네. 아, 와, 그 꽤 나 절반 같은 경우 꽤 이상이. 많구나. 아, 네. 그러니까 삶의 질하고 연관이 그러니까 되니까. 잠을 못 자면 안 근데 되니까. 이게 이혼 사유가 이혼 사유? 될까요? 이혼? 근데 우리나라의 이혼 사유가 되려면 어떤 상대방의 규칙 사유 잘못이 있어야 되는데 그렇죠, 그렇죠. 네. 사실 코골이는 잘못이 아니잖아요. 네. 본인이 일부러 한 것도 아니고 자면서 한 거기 때문에 그 자체만 가지고는 사실 이혼 사유가 되기는 어렵습니다. 근데 저는 이제 남편이 이해가 안 가는 게 본인이 코를 골았으면서 네. 그러니까. 뭐 이건 좀 아내에게 그렇더라. 수면제를 먹으라고 하지 그 말이 않아. 안 되지. 병원 치료도 안 받아. 각방도 못 쓰게. 노력을 전혀 안 하는 이거 거죠. 방법이 없는데 이런 경우에도 이혼 사유가 안 되는 건가요? 그게 바로 문제예요. 네. 코골이 자체는 문제가 아닌데 그 다음에 부부 싸움이 일어나는 것부터가 문제입니다. 네네. 왜냐하면 본인이 코골이가 심하면 이 배우자가 충분히 고통받을 수 있다는 걸 알았잖아요. 네네. 처음엔 몰랐다고 하더라도. 그럴 경우에는 적극적인 노력을 해야 되거든요. 예를 들어서 말씀하신 대로 그 코골이 치료를 받든지 네. 아니면 정시려면 뭐 각방이나 각 침대를 쓰든지 뭔가 대책을 써야 되는데 아무런 대책 없이 그냥 당신이 참아라. 이렇게 해서 부부싸움이 커지면 그 자체가 또 이혼 사유가 될 수가 있는 거예요. 네. 네. 실제로 2002년에 서울 가정법원에서 이것 때문에 이제 부부싸움이 커져가지고 이혼을 원하는 그런 부부가 있었는데 우리 부부는 이 코골이가 심해서 부부싸움이 심해지고 혼인관계가 파탄된 경우에 이혼을 하라 이런 판결도 있었습니다. 저희 아내가 너무 힘들어서 네. 휴대전화에 증거를 많이 남겨놨습니다. 제 코 고는 소리 여러분들께. 오, 정말? 내 실제로 이렇게 골아 이렇게. 아유 이 장면 힘들죠. 근데 이게 제가 이거 듣고 너무 놀랬거든요. 근데 이게 실제로 그러니까 그게 소음 정도 어느 정도가 되는. 당하는 사람은 괴로운 거예요. 정말로 심한 코골이 같은 노력을 해야 되는 경우는요. 거죠. 여러분 그 지하철이 지하철이 승강장에 들어올 때 굉장히 소음이 심하잖아요. 네. 그게 이제 80데시벨 정도 되는데 코골이가 이거 비슷하다고 합니다. 제가 지하철 같은 소리라고 했는데. 그래서 네. 코골이가 정말로 심할 경우에는 본인의 건강은 물론 배우자의 건강도 해칠 수가 있고 이게 난청이 유발될 수가 있고 난청? 그래서 여러분이 잠을 잘 자야지 건강하시는데 그럼요. 이 숙면이 계속해서 방해되기 때문에 건강도 나빠지고 이게 짜증이 커져서 스트레스도 생기는 거예요. 싸움 생기는. 실제로 캐나다와 영국에서는 이 코골이 때문에 이혼하는 부부가 많다고 하는데요. 아. 영국에서는 코골이가 3위의 이혼 사유가 된다는 그런 3위요? 그런 보도도 있습니다. 진짜요? 요새는 이제 의료 기술이 좋아져서 코골이도 네. 치료가 가능하니까 코골이 치료를 받으시고 본인의 건강도 찾으시고 가족의 건강도 찾으셔가지고 가정의 평화를 이루시기 바랍니다. 저도 네. 병원 가야 될 것 같아요. 저희 아이가요. 네. 제 성대모사를 어떻게 하는지 아세요? 아빠 맨날 이러잖아. 이 경우가 코골이 자체보다 노력조차 안 한다는 게 아, 노력- 스트레스 아, 맞아, 타면서 노력해요, 병원도 안 노력해요. 가겠다. 맞아요. 그러니까 노력을 같이 좀 기울여야 되는 문제가 아닌가 싶습니다. 네. 이철 변호사님 오늘도 고맙습니다. 고맙습니다.